자, 이제 최고급 재료들은 다 준비됐습니다. 보통은 여기서 바로 영상 조립으로 넘어가시는데 하수입니다. 디테일이 빠졌잖아요. 유튜브 쇼폼은 1초 안에 시청자의 귀를 사로잡아야 합니다. 근데 목소리만 웅얼웅얼 나온다? 바로 스크롤 넘어갑니다. 영상에는 공간감과 타격감이 있어야 해요. 그래서 우리는 효과음을 넣을 건데 무료 사이트 뒤지지 마세요. 그것도 시간 낭비입니다. 우리는 팸 AI를 씁니다. 노드 설정 들어가서 모델을 고르는데 PAL AI, 스테이블 오디오나 11랩스와 같은 오디오 전용 모델을 선택합니다. 이 친구들이 음악도 만들고 효과음도 기가 막히게 뽑거든요.